సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీ మామ్స్ టిప్స్. శ్రీ మామ్స్ టిప్స్లో ఈరోజు వీడియో వచ్చేసి చాలామంది పిల్లలు ఎక్కువగా ఏడుస్తూ ఉంటారనమాట. సో ఎక్కువగా ఏడ్చే పిల్లల్ని చూసి చాలామంది మదర్స్ భయపడుతూ ఉంటారు. సో కొన్ని రీజన్స్ వల్ల వాళ్ళు ఏడుస్తూ ఉంటారనమాట. ఆల్రెడీ నేను ఒక వీడియో అనేది షేర్ చేశాను. సో అందులో కొన్ని పాయింట్స్ చెప్పాను, ఇంకొన్ని పాయింట్స్ అనేవి ఈరోజు షేర్ చేస్తాను. సో ఇంకా లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్దాం మనము. సో పిల్లలు ఎక్కువగా ఏడిస్తే మంచిదా కాదా అని తమ్నైల్ పెట్టాను కదా. ఎక్కువగా ఏడిస్తే మంచిది కాదు, కానీ పిల్లలు ఏడిస్తే మాత్రం మంచిదండి. ఎందుకంటే వాళ్ళు ఏడ్చే కొద్దీ పాలు అనేవి అరుగుతూ ఉంటాయి. సో ఖచ్చితంగా పిల్లల్ని ఏడవనివ్వాలి. గొంతు సాప్ అవుతుంది. వాళ్ళు పెద్దగా అయ్యాక గుర్రు అని అంటే మన వాయిస్ అనేది ఎంత స్మూత్గా రావాలి అని అంటే చిన్నప్పుడు అంత ఎక్కువగా ఏడవాలి అని అంటూ ఉంటారు పిల్లల్ని. చిన్నప్పుడు వాళ్ళు ఏడుస్తూ ఉంటే వెంటనే పాలు తాపుతుండడం ఇవన్నీ చేస్తూ ఉంటే మా పెద్దవాళ్ళు చెప్తూ ఉండేవాళ్ళు, ఎక్కువగా ఏడవనివ్వాలి, ఏడిస్తేనే వాళ్ళ గొంతు సాప్ అవుతుంది. ఆడపిల్ల అయితే మంచిగా పాటలు పాడడం అవన్నీ చేస్తూ ఉంటుంది. మగపిల్లగాడైతే గొంతు మంచిగా జెంట్స్ వాయిస్ ఎలా ఉంటుంది గంభీరంగా అలా తయారవుతుంది. మీరు మగపిల్లల్ని ఏడిపియనియకపోతే సన్నగా అయిపోతుంది వాళ్ళ గొంతు. అండ్ ఆడపిల్లల్ని ఏడిపియనియలేదనుకోండి వాళ్ళ గొంతు జెంట్స్ గొంతులాగా అయిపోయి కొంచెం బొంగురుగా ఇలా వస్తూ ఉంటుంది. సో ఖచ్చితంగా పిల్లలు ఎంత ఏడిస్తే అంత మంచిది అని పెద్దవాళ్ళు చెప్తూ ఉంటారు. ఇది సైంటిఫిక్గా రియలా కాదా అనేది తెలియదు, కానీ మా పెద్దవాళ్ళు చెప్పింది మాత్రం ఇదే అన్నమాట. ఎక్కువగా ఏడిపియకండి, మరీ ఎక్కువ ఏడిపియద్దు, మరీ అసలు ఏడిపించకుండా ఉండొద్దు. మీడియంగా ఉండాలి పిల్లల ఏడుపు అనేది. కొంతమంది కంటిన్యూగా ఏడుస్తూనే ఉంటారు. సో వీళ్ళకి ఏదో ఒక ప్రాబ్లం ఉందని అర్థం అన్నమాట. కడుపులో ఏదైనా బాధ, లేదంటే పాలు సరిపోకపోవడం, లేదంటే బెడ్ ఏదైనా కొంచెం సాఫ్ట్గా లేకుండా, వాళ్ళు పడుకున్న దగ్గర కంఫర్టబుల్గా లేకుండా ఉండడం, ఇలా ఉంటే కూడా పిల్లలు ఏడుస్తూ ఉంటారు. కొంతమంది డైపర్స్ దగ్గర ర్యాషెస్ అవుతాయి. సో అవి చెప్పుకోలేరు కదా వాళ్ళు, అలా కూడా ఏడుస్తూ ఉంటారు. కొంతమంది ఏమో తడిపేస్తూ ఉంటారు. వాళ్ళు డైపర్ వేయకుండా మామూలుగా మనం ఉంచామనుకోండి, తడిసి కూడా వాళ్ళు బెడ్ తడిసి కూడా వాళ్ళు ఏడుస్తూ ఉంటారనమాట. ఇది చూసుకుంటూ ఉండాలి. అండ్ డైపర్ సైజ్ అనేది కూడా వాళ్ళ వయసుకి తగ్గట్టుగా చేంజ్ చేస్తూ ఉండాలి. అవి టైట్ అయిపోయి కూడా ఏడుస్తూ ఉంటారు. కొంతమందికి ఏమో లో ఫీవర్ ఉంటుంది. సో లో ఫీవర్ వల్ల కూడా వాళ్ళు మాటికి ఏడుస్తూ ఉంటారు. సో ఇలా కొంతమందికి ఏమో మాడ అనేది అంటే ఇక్కడ మాడ అనేది వాళ్ళకి ఉబ్బిపోయి కొట్టుకుంటూ ఉంటుంది. ఆయిల్ అనేది అప్లై చేయకపోయినా కానీ మాడకి వాళ్ళు ఏడుస్తూ ఉంటారనమాట. చాలా రీజన్స్ ఉంటాయి. కడుపులో ఏమైనా బాధ ఉందా, లేదంటే వాళ్ళు హ్యాండ్ పెట్టి ఎక్కడ నొప్పి లేసిందో అక్కడ హ్యాండ్ పెట్టి ఇప్పుడు చెవు నొప్పి ఉందనుకోండి, చెవు దగ్గర పాముతూ ఉంటారు. అండ్ తల నొప్పి ఉంటే ఇలా అంటారు. కడుపు నొప్పి అయితే కడుపు మీద చేయి పెడతారు. ఇది చూసి మనం కనిపెట్టేయాలి అసలు పిల్లలు ఎందుకు ఏడుస్తున్నారు అనేది తెలుస్తూ ఉంటుంది. అండ్ కొంతమంది నిద్ర అనేది సరిపోక ఏడుస్తూ ఉంటారు. కొంతమంది ఏమో పిల్లలు ఎత్తుడికి అలవాటు అయిపోతూ ఉంటారు. కొంతమంది వాళ్ళ మదర్ స్పర్శ లేకుండా వేరే వాళ్ళు ఎత్తుకుంటూ ఉంటే అలా ఏడుస్తూ ఉంటారు. కొంతమందికి ఏమో మదర్ని పక్కనే పడుకోవాలని ఉంటుంది, కానీ మదర్ పడుకోకుండా ఉయ్యాల్లో వేస్తూ ఉంటారు కదా. సో అలా సపరేట్గా కాకుండా మదర్ దగ్గర ఉంచుకోవడం ఇలాంటివన్నీ చేస్తూ ఉండాలి. సో మదర్ దగ్గర ఉంటే వాళ్ళు ఏడుపు అనేది మానేస్తూ ఉంటారు. అండ్ అతిగా కూడా ఎత్తుకోకండి. ఎక్కువగా దగ్గరగా పడుకోవడానికి ట్రై చేయండి, కానీ అతిగా మాత్రం ఎత్తుకోవద్దు. అండ్ మీరు వాళ్ళు ఏడ్చినప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలంటే, వాళ్ళు దేనికి ఏడుస్తున్నారనేది కనిపెడితే సరిపోతుందండి. మీరు వాళ్ళు దేనికి ఏడుస్తున్నారంటే క్లాత్ తడిసిందా అది తీసేయడం లాంటివి చేయాలి, ఊరుకుంటారు. అండ్ డైపర్ ఏమైనా ర్యాషెస్ ఉన్నాయా ఇవి చూస్తూ ఉండాలి. వాళ్ళకి మోషన్ ఫ్రీ అవుతుందా లేదా ఇది చెక్ చేయాలి. మిల్క్ సరిపోతున్నాయా లేదా ఇది చెక్ చేయాలి. మిల్క్ సరిపోకపోతే మీరు బయట పాలు కూడా వాడవచ్చు. అంటే మనకి ఫార్ములా మిల్క్ అండ్ డాక్టర్స్ పౌడర్ ఇస్తూ ఉంటారనమాట. సో ఇది యూస్ చేస్తూ ఉండండి. అండ్ కడుపులో ఏమైనా బాధ ఉందా ఒకసారి డాక్టర్ దగ్గరికి తీసుకెళ్ళి చెక్ చేయించండి. సో ఇలాంటివన్నీ చేస్తూ ఉంటే వాళ్ళైతే అతిగా ఏడవకుండా ఉంటారు. కొంతమందికి కడుపులో కొంతమందికి సర్ది జలుబు ఇవన్నీ అవుతూ ఉంటాయి కదా, అవి లోపల మొత్తం పేలికల్లాగా ఉండిపోయి అంటే కఫం అంతా ఉండిపోయి కూడా కొంతమంది ఏడుస్తూ ఉంటారు. సో దేనికి ఏడుస్తున్నారు అనేది కనిపెట్టి దానికి మీరు సొల్యూషన్ ఇస్తే మాత్రం ఖచ్చితంగా పిల్లలు అతిగా ఏడవకుండా ఉంటారు. మరీ ఏడవకుండా అయితే పిల్లలు ఉండరండి. కొంచెమైనా ఏడుస్తూ ఉంటారు, కానీ మనం కొంచెం ఎక్కువగా ఏడిపించకుండా వాళ్ళు దేనికి ఏడుస్తున్నారనేది తెలుసుకొని వాళ్ళని కంట్రోల్ చేయగలిగితే మనం బెస్ట్ మామ్ అవుతాము. సో ఖచ్చితంగా మీరు పిల్లలు దేనికి ఏడుస్తున్నారనేది కనిపెట్టుకోండి. దాన్ని తగ్గట్టుగా మీరు నడుచుకుంటే మీకు ఎలాంటి బాధ ఉండదు, పిల్లలు కూడా హాయిగా ఉంటారనమాట. సో ఎక్కువగా ఏడవకుండా. సో చూసారు కదా ఈరోజు వీడియోలో పిల్లలు ఎక్కువగా ఏడిస్తే మంచిదా లేదా మామూలుగా ఉంటే మంచిదా
అండ్ ఎక్కువగా ఏడ్చినప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అనే దాని గురించి ఈరోజు వీడియోలో క్లియర్గా తెలుసుకున్నాం కదా. సో రేపటి వీడియోలో ఇంకొక మంచి టాపిక్తో మేము ముందుకు వస్తాను. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ శ్రీ మామ్స్ టిప్స్. థ్యాంక్ యూ.